వచ్చినవు పలు రకాల భాషలను అభ్యసించుకొని పండితుడై తిరిగి వచ్చినవు అమరుడా वरण सुड़ से वरो कार्यवालू नेट बाई के मते गिरे इके सरपंच बाई मते के बाई वास स्टेज न वास गुनु वड़कते के नालू गोष्ठी करे मानता अदे लासी एजुकेशन ते वेल प्रिफरेंस इसी मतलब बुच्ची गिर बावे साडे बदे बती मीवा कार्यवालू उद्देश्य ने चोकड़ करिस कुनु मुने दाकटू एजुकेशन सेल्वे के नौकरी वायो नौकरी के नहीं जरसले राजकीయంగా ఎదగవచ్చు బిజినెస్ పరంగా ఎదగవచ్చు నేడు అంటే మీటింగ్ ఆతే కేనన్నా కమిషనర్ సంఘ అదే వర్త భారత రాజ్యాంగంగా ఉంది లీగేసమంతా బౌతే 100కు 100% ఆదివాసి కూడేలకు మనంతగో ఆ కూడేలకు ప్రతి 10 సంవత్సరాలకు నుంచి ఒక ఖచ్చితంగా సర్వే కీసుకును తాను గవర్నర్ తన రాష్ట్రపతిని సార్గితేగే నాన్ ఏజెన్సీ గ్రామాలకు ఏజెన్సీ గ్రామాలుగా కేవల అవసరం మనంత బట్టి నేండి ఎవరలేదు విషయం తోమకి ప్రభుత్వం కాబట్టి వాయువల్ జనవరిగా పార్లమెంట్ సమావేశాలు జరగంతాం కాబట్టి నాన్ ఏజెన్సీ ఆదివాసీ గ్రామాల బాగుమంతగో అవి సమితి గ్రామాలకు కొనిగిరే ఏజెన్సీకి అనే జరిగిరే వాయువల్ పార్లమెంట్ సమావేశాలుగా స్వయం బాబురావు వనకంతరం జరిగిరే ఈ సందర్భంగా మంతం ఆనే కొంత అనేక సమస్యలకు మంతా సర్పంచ్ సాబ్ వేస్తూర్ బదులైతే మా నాటే ఇయర్ బై వాసర్ మంత సారింజర్ వేస్తూర్ తాను ఖచ్చితంగా నాకు వేయించుకును మరి తాను వైన సాంక్షన్కి వెళ్ళాసి ప్రయత్నం కింకజగిరి సందర్భంగా మీరు నాటుకును వేస్తారు మొత్తం ఇవి రాష్ట్ర సర్కార్ కేంద్ర సర్కార్కును నిజంగానే లజన్ వాటిని ఆయన అతని పరిస్థితి ప్రభుత్వాలకును ఇది సిగ్గుసెల్లే ఈ ప్రభుత్వాలకు కాబట్టి నేను మల్లగిరి అది పోరాటం మాయకునే ఇది పోరాటం నగిరే ఆదివాసీలు మళ్ళా బొమ్మిట్లాసి పోరాటం కీసీర్ మంత్రికి చాలా బాధపడవలసిన విషయం అదే లాసిన ముఖ్యంగా తెలంగాణ రాష్ట్రము ఎలక్షన్ అస్కగిరి వేత బదులకి పోడు వేసే భూమి బౌతే మంతగో ఆ భూమిని ఖచ్చితంగా పట్టాసీంతో మింజరే మరి అది నేటి ముఖ్యమంత్రి కేసీఆర్ స్వయంగా ఊరేవేత మళ్ళా వేత సెలబతి పోడు వ్యవసాయం భూమి కేవలికపోతే భూమి మంతగో ఆ భూమి ఆదివాసీ రా భూమి ఆయో ఆ దూసరు రా భూమి ఆదు ఇంజకును కేసీఆర్ స్వయంగా అసెంబ్లీగా వాడుకోవాలత ఈయనే అసలు ప్రభుత్వం బదల ఆలోచన మంత ఇంజకును కరికితకే ప్రభుత్వం ఆలోచన బాన్ మంత ఇతకే పూర్ దాదలిని సందిర్ కొనుగరే కేడతలు తెలిసి పూడని వాళ్ళ ఆలోచన ఇది రాష్ట్ర ప్రభుత్వం నిర్ణయం చేసి మత్త పార్లమెంట్ తాక్సర్ మత్త పార్లమెంట్ నగర కరెమాత రాష్ట్ర ప్రభుత్వం అధికారులకు పూసుకొని కరికేయమనాత అసలు రాష్ట్రంనగా ఆదివాసీలకు బదల్కియల్లాసి ప్రభుత్వం ఆలోచించారు అసలు బదల్కియల్లాసి ఆలోచించారు ఉంది విచారకి అనేది బదైసలిబతి మీ ఆదివాసీ సమితికును కేడతలు పూడల్లాసి ప్రయత్నం చేసేమంత ఇంజరే నాకు కరెమాతకే నన్ను వెంటనే ఇది ఖచ్చితంగా ఆపన సొత్తుకే ఆదివాసీ సమాజును వెళ్ళి అన్యాయం అంతైన వాళ్ళకే సార్ మావనారు జరిగిన వేవాళ్ళ వాస్తవంగా భారతదేశము బస్కతే భారత రాజ్యాంగంగా ఉంది లీగేసమంతా బౌతే 100కు 100% ఆదివాసీ కూడేలకు మనంతగో ఆ కూడేలకు ప్రతి 10 సంవత్సరాలకు నుంచి ఒక ఖచ్చితంగా సర్వే కీసుకును తాను గవర్నర్ తన రాష్ట్రపతిని సార్గితేగే నాన్ ఏజెన్సీ గ్రామాలకు ఏజెన్సీ గ్రామాలుగా కేవల అవసరం మనంత బట్టి నేండి ఎవరలేదు విషయం తోమకి ప్రభుత్వం కాబట్టి వాయువల్ జనవరిగా పార్లమెంట్ సమావేశాలు జరగంతాం కాబట్టి నాన్ ఏజెన్సీ ఆదివాసీ గ్రామాల బాగుమంతగో అవి సమితి గ్రామాలకు కొనిగిరే ఏజెన్సీకి అనే జరిగిరే వాయువల్ పార్లమెంట్ సమావేశాలుగా స్వయం బాబురావు వనకంతరం జరిగిరే ఈ సందర్భంగా మంతం ఆనే కొంత అనేక సమస్యలకు మంతా సర్పంచ్ సాబ్ వేస్తూర్ బదులైతే మా నాటే ఇయర్ బై వాసర్ మంత సారింజర్ వేస్తూర్ తాను ఖచ్చితంగా నాకు వేయించుకును మరి తాను వైన సాంక్షన్కి వెళ్ళాసి ప్రయత్నం కింకజగిరి సందర్భంగా మీరు నాటుకును వేస్తారు మొత్తం